走。 好痛。仰仔呢？哦，你無食飯啊？哼，你看𠊎个哦！ 看𠊎个，東瀛無敵忍者黑旋風！ 唉，看𠊎个啊，𠊎一定有比你較強啊！ 來啊！等𠊎！ 火神無影腳！ 欸，你們是誰啊？ 信姐、凱文，你兩儕做麼个啊？ 校長，你識佢兩儕？ 行到這位，你會忝無？做得尞尞一下無？𠊎知頭前還有盡多个路愛行，有你做伴，𠊎毋會驚。行到這位，你會忝無？做得輕鬆一下無？𠊎知頭前還有盡多个路愛行，互相𢯭手，飛个事情也變到自然。頭擺𠊎毋知路愛哪位行，目珠毋知欣賞天頂个月光，鼻公毋知鼻看白花个清香，腦筋毋知思量人生个方向。大半日摎𠊎講，大半日跈𠊎行，大半日摎𠊎講，大半日，大半日。 親愛个人啊，恁大聲做麼个啊？ 𠊎仰會知該老巫婆還在學校啊？ 學校會毀忒。 參詳佢啦！反正哦，這學校又無人愛讀了啊！該桌仔摎凳仔哦，𠊎感謝恩你摎佢兜破壞忒呢。 無閒錢，這種話你也講得出？ 無咧，咬𠊎係無？ 來啊！ 咬𠊎啊！咬𠊎！來啊！咬𠊎啊！咬𠊎啊！咬𠊎啊！ 咬你係毋會啦。啊，敢做就愛敢當。欸，你哪啊？莫走！轉來啊！ 算了啦。佢兜係𠊎帶過个學生仔。 雲頂國小乜有恁仔个學生仔哦？ 進前，佢兜毋係恁仔啊。山上有許多隔代教養的家庭，阿公阿婆講乜毋聽，也愛做事無閒，乜管毋得細人仔。 無其他个辦法了咩？ 學校就會廢教啊，講恁多乜無效。該村長呢？村長佢兜按算滿哪去澄清啊，主動把學生找回來雲頂念書，這樣對學校會有幫助嗎？ 因為少子化的衝擊啊，廢校已經變成莫可奈何的事實啦。毋過，難講哦，無一定會有奇蹟啊。校長，明明知定著愛廢教，你做麼个還愛恁樣？ 不要預設立場，因為事情毋會照等你想个行啊。就係因為恁呢，人生正會生趣啊。就像細時節𠊎兜寫个𠊎个志願，大了有幾多人會做得到？ 好啦，係講佢兜需要𢯭手，𠊎定著會摎佢兜𢯭手个。 欸，男朋友啊？佢係？ 佢係若媽媽？ 毋係啊。 你好。 欸，莫吵佢，睡目咧。你係挑事等𠊎个吼？ 欸，你發夢啊！來無影去無蹤，𠊎仰會知你會來這呢？哎喲，這儕人正經當無禮貌欸，愛走也毋會摎𠊎講。 以為𠊎還會倒轉來啊？ 嘿，這下會毋係你講愛走就走，愛來就來欸。 喂，欸，阿健，佢轉來咧。天時恁熱，也毋會拿電扇出來吹。麼个事情愛𠊎做？吼，係有人愛冰先燒忒咧，看仰仔啦。丁丁！ 什麼事？ 你這是做什麼？ 哦，我還以為什麼事情呢。這是防止你為了省電又把插頭拔掉。 啊，毋用个電器本來就要把插頭拔掉啊。 阿公，網路線了。阿公，網路線了。 哦，網路線？這裡是山上呢。啊，你說網路線就網路線哦，啊？伯母啊，𠊎有事情哦，𠊎先出去哈。 哦，好啊。 你騙人，根本就沒有打電話去電信局，別以為我不知道。村民啊，村民啊，你們的村長愛騙人，說謊，鼻子會變長的小木偶，騙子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 ！ 噓，丁丁啊，你看，哦，阿公已經走好遠了，聽不到了啦。恁乖吼，先入去裡背尞，啊，等阿公回來吼，再跟他吵好不好？ 不要。 哎喲，坐這裡不好看吶，先進去，阿婆求求你哈。 阿公不牽網路線，我就一直坐在這邊不走。 真的不進去？那好，阿婆也不理你了啦。 臭阿婆，你也騙人，都是騙子，騙子村長，騙子阿婆。 老姆， 你好，請問你是？ 你毋識𠊎了啊？ 這附近的鄰居我都認識，你一定是外地來的哦。 著啊。 我們這裡沒有旅館，也沒有民宿，那你住在？ 𠊎就係在雲頂國小該片。 啊，𠊎無摎你講欸，𠊎還有當多事情吂做。他不喜歡屋裡暗著，我去開燈。看這爐子上的火，好大啊！阿姆仰會同你講个？幾多歲還愛人飼？美群啊，𠊎搭你安排好了，等苗栗个學校開學，士兵就去蹛學校。 這細人哦，毋識離開過𠊎身邊啊，盡曉照顧自家。 毋會就愛學啊，你對這開始哦，教佢照顧自家。細倈仔吼，獨立兜仔較好啦。 佢正小學呢。 就係有你這種阿姆，正會寵壞細人仔。𠊎去果園做事。 Tunggu kamu punya anak baru tahu, lelaki itu egois. 阿姆，𠊎到底無愛去學校戴無？ 你當結實啊！聽講哦，愛會考欸，你無去讀哦，都無好搞哦。這隻吼，係𠊎新个爸爸，你喊佢爸爸知無？佢正會分你讀書，分你飯食。 毋過阿爸已經死了啊！ 該係𠊎死个爸爸，這隻哦，係你還生个爸爸，知無？來，喊一擺分阿姆聽。你毋係講知个。 𠊎喊毋出嘴阿姆。 仰仔？ 因為佢明明就毋係𠊎个阿爸。 從這下開始，佢就係若爸爸。你喊佢爸爸，知無？ 阿姆，你當𠊎騙人哦！ 你？ 愛開聲吼！轉來啊！ 誰來帶你轉啊？ 村長。 哎，有請。來啊！ 係啊。 來，這裡先生會挑死哦。 哎，村長。啊？𠊎想愛摎你請教一隻問題啊。 講啊，雲頂哦，無𠊎毋知个事情。 係啊係啊係啊，雲頂哦，乜無𠊎毋認識个人啊。 該就好了啊。毋知你兜知講，該老屋个屋主係麼人無？ 你問這做麼个？ 哦，係恁樣啦。前一站仔吼，在該老屋過身个法官，係𠊎个長輩啊。 哦。 係，夫人在佢過身後受到當大个打擊。故所，𠊎就想帶佢轉來這，療養看啊，看身體會較好兜仔無啦。 哦。就歇到該老屋啊吼。 哦，係啊，𠊎摎一間公司稅个。 哎喲，該屋啊就當舊个咩？哎，你兜決定愛歇到該千年千年个屋肚哦？ 哎呀，屋地無人居咩，無定著就有人戴，該有个無个，會較少兜哦，吼。 唷，村長啊，你頭下講个麼个有个無个啊？ 哦，該𠊎， 哦，毋係啦，該就啊，人講个啊，屋个久無人歇咩，三更半夜啊，就會有麼个乞食个啦，狗仔貓仔走落去就會有香氣，故所就有人傳講麼个，該屋个無淨利啦。該無問題啦，𠊎毋會驚啊。村長，𠊎做得摎你請教另外一隻問題無？ 講啊。 因為𠊎聽人講吼，該老屋當久了吼，頭擺係麼人歇个啊？有發生麼个事情無啊？ 無啦，該前擺吼，有個大財團講愛來雲頂買土地啦，就係該老屋附近啊，講麼愛起个大型个度假村啊，還有麼个五星級个大飯店啊，麼个兒童樂園啊，啊，還有麼高爾夫球場。啊，後來哦，因為麼个土地个問題哦，該公司就分人告了啊。到這，無消無息个。 該最好啦！該量時啊，𠊎就反對該兜財團來這雲頂村炒地皮咩。 你地皮亂啊！該炒地皮个炒成功吼，該後生仔會轉來做事，該有後生仔就會降細人仔，細人仔會大，就做讀書个。該𠊎係毋想愁到會死啦，摎你講啦，廢好搞个事情。 你正知啊屁亂啦！該高爾夫球場環評都無通過啊！環境保護當重要呢，該無做好，你雲頂村當可能會變做小林村第二啊，可怕要死啦！ 呸啊！該不直講恁多做麼？ 麼个不打不直？毋係，𠊎意思講天公惜你雲頂村，分該兜財團啊，知難而退。 嘿，耶！就有像毋變吼。保守个、硬殼个、毋會變通个人吼，雲頂也毋會進步。 雲頂毋使進步，雲頂也當雜，無業。 娘娘啊，他媽空谷無力呀！娘，愛分阿死哦！阿伯，有麼事情哦？你摎𠊎講，𠊎做得摎你𢯭手。 老實講吼，該事件過後哦，𠊎阿伯姆个身體就無麼个好啦。下擺還愛請大家多照顧咧哦。 哦，該當然係啊，大家好鄰舍咩，照顧應該啊，哈。 好吧哦。著啦著啦，轉來歇吼。著。哎呀，有。 還毋知呢，愛等阿伯姆个身體哦，較好兜仔正講啊。 走走走走走走。去雲頂哦，好山好水啊，轉來歇咯。走。 毋過哦， 歹勢吼，你係阿義阿公个啊？ 毋係，阿義哥。 哦，啊，無恁樣啦，無𠊎喊你阿義伯做得無啊？ 好啦好啦好啦。 阿義伯，𠊎愛買這單仔項个東西哦，𠊎毋知你有無啊？ 現金哦。 哦，𠊎有，𠊎有。 OK，有。 無你啊？ 無無。 現金啊，阿義伯，七哥伯還差毋多啦，阿義伯。逐晡日，逐晡日。 𠊎無恨佢阿爸，𠊎真个無恨佢阿爸。 做麼个毋恨佢阿爸？𠊎單淨因為佢阿爸，佢死咧。毋過，吾姆愛𠊎恨該儕人阿爸，𠊎係毋出嘴。 係講阿姆愛𠊎恨佢，這下嫁个人阿爸，𠊎乜無愛。 你看過佢啊？𠊎死都毋想看著佢。 毋想看著佢當好啦。你會想以前學校个同學無？ 想啊。 係講阿瑞叔無愛若姆，就做得摎以前學校个同學共下。𠊎摎你講，𠊎以前念个學校已經分開了，分開了，分開了啦！ 啊哈！好笑哦。阿瑞叔，佢愛安排𠊎去苗栗學校讀書。 你愛去無？ 𠊎毋知，𠊎會想阿姆。 𠊎乜會想阿三。 這愛用吧？弟弟，弟弟，你要不要跟我們去秘密基地玩？ 我很忙，沒有空。 忙什麼？ 我要抗議！ 抗議什麼？抗什麼？抗什麼？當當當，當當當當， 當當當，當當當，當當當。我要抗議他們大人愛說謊，不守信用。 有一天，你也會變成大人，你再看你自己呀。 那我就不要變成那種不守信用的大人。我以後一定不會跟他們一樣。你們也要發誓，不要跟那些說謊不算話的大人同流合污。 當當當當，當當當當，當當當當，當當當當當。 你外公是村長，他怎麼可以不守信用？下次要大家不要選他。他說要幫我裝網路線，結果沒有，所以我要讓大家知道他是沒有信用的人。 丁丁，學校電腦教室就有網路線啦。 現在放暑假，學校電腦教室又沒開放。我們台北家裡都有網路線，而且還是無線網路。哇，好好哦。 我們山上不能跟台北比啦。 為什麼不能比？同樣都是國民啊，台北有的，這裡也應該有才對。 我們學校都要廢掉，廢掉，廢掉了，還說什麼網路線？ 我家只有網路線，沒有電腦。有網路線有什麼用啊？我有網路線才能跟我國外的爸媽在網路上聯絡，他們給我的mail我都不能收，我跟同學也不能Skype。 什麼屁呀？ 哦，你們沒有使用電腦，不知道我們聯絡的方式啊。誰說的？我們以前學校就有教啊。 好好哦，我們學校的電腦常常壞掉，都不能用啊。 你們到底要不要幫我啊？ 好啊，士兵，我們一起幫他吧。好。我的書法還寫得不錯，要寫什麼呢？ 抗議不守信用的村長。 我要那個屁！我要那個屁！ 小李先生，恁樣哦，做麼放棄啊？𠊎這朋友哦，認識个教育局局長，𠊎尋佢啦。 摎綠雲頂感情恁深，係講做得無愛廢校，佢早就想辦法个啊。 想辦法吼。哎喲喂！ 翹來啦！校長係講有法度，就毋使動到𠊎等村民自力救濟个啊！ 除忒喊學生轉來以外，還有其他辦法無啊？ 有啊，毋過好齧。 講麼个啊？講。我要屁！你們小孩子是啊，食飽忒閒，沒事幹啊？啊？ 抗議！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  果然就好个啦。今日係若孫仔哦，跟著布條收起來，去分其他人看著會壞勢啊。好，定定，收起來啦。 新聞啊！吼，你个聲音變麼鬼啊？收起來！ 𠊎兜天數丁丁抗議村長阿公，無安網路線，害佢無法度摎爸爸媽媽聯絡。抗議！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  你們這個樣子，我好像在哪裡看過耶。 是我從電視上學來的。 亂來！這種事情怎麼可以亂學？ 收起來，收起來，收起來， 收起來。除非你答應要幫我裝網路線。不然我們明天還會繼續抗議的。 咦？你也這樣，我也不幫你裝。 抗議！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 Shut up！ 啊，佢愛你去裝杯仔就好了咩，同細人爭麼个呢？ 哎呀，阿清文啊，莫鬧咧，轉去裝點啊！ 不行，他們是我的朋友，我要講義氣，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 講義氣。 村長， 係無𠊎理咩？ 抗議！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 媽！媽，𠊎帶你轉臺北。 阿公。你回來啦。 媽，𠊎愁你。 我做了你最愛吃的梅乾扣肉，在爐子上熱著呢。來來，來。 媽。 來。 媽。 來啦。你比𠊎想个還較早。你仰會知𠊎兜在這呢？媽，𠊎俚轉來。 該無知啊，愛轉去哪？ 係伯姆自家講愛來个。 無可能，佢無可能會想來這。 係正經个。不管你對𠊎个誤會有幾深，毋過𠊎愛摎你講，這係阿爸過身前刻上去个身高記號。 係麼个意思呢？ 𠊎乜想愛知啊。毋過𠊎愛先知个係，你仰會尋得著這兜？𠊎爸佢做麼个會來這呢？佢摎雲頂村有麼个關係？𠊎姆仰會講愛走屋下？𠊎爸佢做麼个會來這留下佢盡尾个身高記錄？ 敢會想無？故所你頭下問个問題，𠊎無辦法回答你。𠊎愛信你係？𠊎就毋知愛相信麼人。𠊎乜係。 係講毋係𠊎看著這張相片，你這聲就毋會摎𠊎講。你大醉大酒摎𠊎姆帶到這。 青雲。 𠊎愛仰般相信你哦？ 阿爸摎伯姆个事情，𠊎對你當失禮。你毋使較好心个啊！無理由㓾你，還愛費失禮。 你就話著𠊎係兇手咩？ 就算你毋係兇手，也毋係𠊎兄弟。 到底愛𠊎仰仔做，你正會信哦？ 等𠊎癲忒了，𠊎就信。 留下來好無？𠊎需要你个支持。伯姆轉到這，就像轉到佢後生个時節，𠊎做得感受到佢个幸福。 毋使你講，𠊎乜知。你兜該出屋仔，既經分法院封忒了。你兜做麼就搬走啊？無成你還愛帶伯姆轉去臺北，係在該無溫暖个醫院裡肚咩？哈？ 老公，家裡有客人嗎？怎麼不請客人到客廳喝杯茶呢？ 總鋪時个事，𠊎辭忒了。𠊎想愛好好照顧𠊎姆。 該你就還較有理由留下來。𠊎乜分頭家留出定心呢。佢無希望𠊎管這件事。毋過𠊎無管做毋得。 老公。 毋使麻煩了，𠊎一下就走。正經毋使麻煩了。 媽。 等一下，我要去買點油、鹽、醬油、拖把、掃把。老公，怎麼話講一半就出去了呢？每次都這樣子。 伯姆，𠊎知佢愛買麼个，𠊎跈佢去哈。𠊎等共下去啊！秋月。 毋使了啊。你莫恁樣好無啊？阿爸會死，𠊎確實有責任。毋過𠊎乜無想愛事情變到恁樣啊。佢對𠊎有幾重要啊？你還毋清楚咩？佢對調查局出來，𠊎就一路跈等佢咧。係𠊎無跈好。毋過麼人會知，佢會走轉來這老屋呢？係𠊎个毋著。做毋得無你這个兄弟啊！分𠊎一息个時間。大自然細妹仔講，時間做得改變一切，毋過人生總係遺憾个，當時無把握。 來啊！ 麼个慢慢來，來毋掣咧，愛開學个啦！ 這狀況哦，佮代教養問題，還有單親家庭問題，忒多忒多問題了啊！ 阿斌！ 𠊎就歇到樹林隔壁老屋欸。 發生命案个件哦。 因為你不是他生的，所以他故意刁難你，讓你離開他們家。 不可以走了。 慢慢來看該距離，係毋係還可能對轉來？不管有幾不應該。想流淚，你愛自家放毋下你，毋管係